హాయ్ అండి, వెల్కమ్ టు మాధవి సోమా క్రియేషన్స్. ఈ వీడియోలో మనము డిష్ వాష్ గురించి తెలుసుకుందామండి. మా ఫ్రెండ్ వాళ్ళు అంట్లు తోమడానికి మిషన్ తెచ్చారు. మనకు అన్నిటికీ ఇప్పుడు మిషన్స్ వస్తున్నాయి కదా. ఇప్పుడు అంట్లు తోమడానికి కూడా మిషన్స్ ఇంతకుముందు అమెరికా వాళ్ళు వాడేళ్ళు, ఇప్పుడు మన వాళ్ళకు కూడా వచ్చేసింది డిష్ వాష్. ఇది ఎలా యూజ్ చేస్తే బాగుంటుందా లేదా దాని గురించి తెలుసుకుందాము. మేమైతే ఇంకా తెచ్చుకోలేదు. ఆఫర్స్లో వాళ్ళకు 25,000కి వచ్చిందంట అండి. 30,000 లోపు 28 అట్లా ఉన్నది, 25కి వచ్చిందంట. తీసేసుకున్నారు వాళ్ళు. ఇలా ఆఫర్స్ వచ్చినప్పుడు మనకు 2-3,000 రూపీస్ తగ్గుతాయి అన్నమాట. వాళ్ళు ఎలా వాడారు, ఎలా ఉందో చూస్తే మనకు కూడా ఐడియా ఉంటే నచ్చితే మనం కూడా తీసేసుకుంటాం కదండి. మంత్లీ పేమెంట్ కట్టి అయినా సరే మనకి ఎట్లా వీలైతే అట్లా మనం తెలుసుకోవాలనుకుంటాం కదా, వాడితే ఎలా ఉంటుంది, తీసుకోవాలా వద్దా అని మనకు అనిపిస్తుంది కదా. సరే మన వాళ్ళకి యూజ్ అవుతుంది. నేను ఎప్పుడైనా మన వాళ్ళకి యూజ్ అయ్యే వీడియోస్ పెడతాను కదా. ఇది చూస్తే కూడా కొనాలనుకునే వాళ్ళు కొనవచ్చు, లేదా మనకు ఐడియా ఉంటుంది. పని వాళ్ళ కన్నా మిషన్ బెటరా, మిషన్ కన్నా పని వాళ్ళు బెటరా ఐడియా ఉంటుంది కదా. అంట్లు మాత్రం మనము వాడుకునే అంట్లు మాత్రం చాలా నీట్గా ఉన్నాయండి, నేను చూశాను. సరే మన వాళ్ళకి యూజ్ అవుతుందని చూపిస్తున్నాను. అక్కడ మా ఫ్రెండ్ వాళ్ళ సారు ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఎందుకంటే నాకు చిన్న ఐడియా ఉంటుంది కదా మన వాళ్ళకి ఎలా వాడాలి అని చెప్పేసి, అది డైరెక్ట్గా పెట్టేస్తున్నాను. ఆ సార్ చెప్పేది మీరు చూడండి, ఐడియా ఉంటే నచ్చితే తీసేసుకోండి. మనకు యూజ్ అవుతుంది. ఏదైనా కానీ డబ్బులు కొంచెం అటు ఇటు అయినా అడ్జస్ట్ చేసుకొని తీసుకుంటే మనకు యూజ్ అవుతుంది, ఇబ్బంది లేదు కదండి. పని వాళ్ళు రాకపోతే ఇంటి నిండా ఇన్ని బాసనలు పెట్టుకుందుకు నేను అనుభవిస్తున్నాను కాబట్టి చెప్తున్నాను. ఇబ్బంది పడేదానికంటే కొంచెం డబ్బులు మనకు ఇబ్బంది లేకపోతే తీసేసుకొని ఇలా వాడుకోవచ్చు. టైమింగ్ సెట్ చేసుకోవచ్చు. మనకి ఎలా వీలైతే అలా మన చేతిలో పని అనమాట. మన ఇంట్లో ఉంటుంది కాబట్టి మన చేతిలో పని, ఒకరి గురించి ఎదురు చూడాల్సిన పని లేదు. ఇలా ఉందో చూడండి, నాతో పాటు ఇలా యూజ్ చేస్తారు, మనం తీసుకోవచ్చు లేదా చూడండి, ఓకేనా. మన వాళ్ళకి నేను ఎప్పుడైనా యూజ్ఫుల్ వీడియోస్ పెట్టాలనుకుంటాను కదండి. ఇలాంటి మంచి మంచి వీడియోస్ పెట్టాలంటే మాత్రం కొత్తగా వచ్చిన వాళ్ళు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, ఒక లైక్ కొట్టండి ఫ్రెండ్స్. కంటిన్యూగా వీడియో వాచ్ చేయండి. ఫ్యాన్ తిరుగుతాయి కదా, ఈ తిరుగుతాయి ఫుల్ స్పీడ్ తిరిగి దాంట్లో వాటర్ అంతా స్ప్రింక్లింగ్ చేస్తూ ఉంటాయి మొత్తం స్ప్రింక్లింగ్. ఇది వేసినప్పుడు దీంట్లో జాడి దీన్ని తగిలింది అనుకో, ఇది ఇరిగిపోయింది కథ పని చేయదు. ఇంకా జాగ్రత్తగా పెట్టాలి. పెట్టేటప్పుడు జారి కింద కూడా ఉంటుంది. ఇది తిరుగుతుంటాయి అనమాట, తిరిగి ఫుల్ స్పీడ్ తిరుగుతుంటాయి. కొడతా ఉంటాయి. చైన్ ఉన్నాయి, అసలు చాలా బాగున్నాయి. చైన్ ఉన్నాయి, నీట్గా ఉన్నాయి. సెట్ చేయడం టైము సెట్ చేసుకోవాలి, ఓకేతోటి పెట్టుకోవాలి. ఎట్లా ఎంత షైనింగ్ ఉంది మెయిన్ చైన్. పనులు దేనికి పనికిరారు. అట్లా డబ్బాలు ఒక ప్యాక్ ఆన్లైన్ తీస్తే 475 అది ప్యాక్ ఒక నెలకు వచ్చేస్తుంది మొత్తం. అది తీసుకొస్తాను. ఇవి కూడా మంచిగా వచ్చినాయి అసలు. మొత్తం అసలు ఎంత నీట్ గా మనుషులు తర్వాత వాళ్ళు అక్కడ పెట్టిన తర్వాత మరకలు ఉంటాయి. అవును, అసలు ఎంత లేదు, అసలు ఎంత నీట్గా ఉంది అసలు. చాలా బాగుంది. చిన్న కూడా ఎంత బాగుంది, చాలా బాగుంది. పెట్టేటప్పుడు జాగ్రత్త కింద అదే మిషన్ దాంట్లో తీయండి, చూసి పెట్టాలి. మా కొడుకు వచ్చేసి ఆలోచన యూట్యూబ్ లో పెడుతుంటది అన్ని. అవి చూపించండి, ఆ లిక్విడ్ చూపించండి. ఆ లిక్విడ్ ఇది లిక్విడ్ ఎట్లా వేయాలి కనబడదు. ఈ లిక్విడ్ ఇట్లా వేయాలి. ఇట్లా 3-4 ఒకసారి ఇట్లా కొంచెం పోసుకోవాలా. ఇది ఏం లిక్విడ్? షైనింగ్ కోసం. షైనింగ్ కోసం వాళ్ళే ఇస్తారు కదా సెట్. మొత్తం ప్యాక్ చేసుకోవాలి ఆన్లైన్ లో. 3-4 ఒకసారి వేసుకోవాలి. షైనింగ్ కోసం చూపించండి, ఏదో పేరు వాళ్ళే ఇస్తారు కాబట్టి. ఇంకొకటి పౌడర్ మొత్తం ప్యాక్ వస్తుంది. ఇది రాక్ సాల్ట్. ఇది ఒకసారి చూపించండి. క్యాప్ డబ్బా చూపిద్దాం. ఇది చూపించి ఇట్లా రాక్ సాల్ట్ అది కొంచెం. దీన్ని 3-4 రోజులు ఏం చేయాలంటే దీన్ని ఇట్లా ఈ మూత తీయాలి. తీసి అందులో వేసుకోవాలి. వాటర్ ఉంటుందా కింద? దాంట్లో వాటర్ ఎప్పుడు వాటర్ ఉంటుంది. దాని పనలు ఉంటుంది. ఇట్లా ఈ పనల్లో పెట్టేసి దాంట్లో 3 స్పూన్లు 4 స్పూన్లు అట్లా వేసుకుంటా పోవాలి. 4 రోజులకి 5 రోజులు అట్లా వేసుకోవాలి. దాని తర్వాత మూట పెట్టేస్తా. వాటర్ పైప్ ఎక్కడ ఉంది? దీనికి ఇది ఇంకొకటి సార్, ఇది ఒకటి డిటర్జెంట్ అది ఒకటి పెట్టు. చాలా యూస్ఫుల్ ఉంది అసలు. ఇది పౌడర్. ఈ పౌడర్ 1 స్పూన్ కరెక్ట్గా ఇలా పడుతుంది. ఎలా ఏం చేస్తారు దీంట్లో
ఇక్కడ వేయాలా? దీంట్లో ఒక స్పూన్ లిక్విడ్ షైన్ లిక్విడ్ అక్కడ వేయాలి, షైనింగ్ వేయాలి అండ్ రాక్ సాల్ట్ ఈ పౌడర్ వేయాలి. వేసి ఇది పెట్టేసినామంటే ఓపెన్ కాదు ఇంకా, మళ్ళీ అంతా క్లీన్ అయిపోయినాక మళ్ళీ ఆటోమేటిక్ ఓపెన్ వచ్చేస్తుంది. ఇప్పుడు పెట్టామంటే రాదు ఇంకా. బాగుంది. ఇప్పుడు వేసిన తర్వాత ఇంకా పెట్టకండి, ఇప్పుడు వదిలేండి. ఇట్లా వేయాలి కదా, ఇప్పుడు పెట్టేస్తాను కదా, అట్లా వేసేసి పెట్టేస్తే లాక్ అయిపోతుంది. ఓకే, మొత్తం అయిపోయిన తర్వాత వచ్చేస్తాయి. చాలా బాగుంది. ఇప్పుడు పైప్ ఎక్కడ ఉంది నీళ్ళు తీసుకునేది? శాంసంగ్ కదా, ఎంత పడ్డా సార్ ఇది? ఇప్పుడు నాకు దసరా దివాళి ఆప్షన్ లో నాకు డిస్కౌంట్ దొరికింది ఆఫర్ లో 24,999 25,000 అనుకో. పైపు సేమ్ వాషింగ్ మిషన్ టైప్ వచ్చింది. వాషింగ్ మిషన్ టైప్. ఇదేమో డిష్ వాషర్. ఇది నీళ్ళు తీసుకుంటది, మళ్ళీ నీళ్ళు వదిలేదు. సేమ్ వాషింగ్ మిషన్ టైప్. ఈ కింద అవుట్లెట్ ఇది దీనిది, ఇది డిష్ వాషర్ది. ఇదేమో వాషింగ్ మిషన్. ఇది వాషింగ్ మిషన్, ఇది డిష్ వాషర్. ఇది కూడా ఎట్లుంటది అంటే ఇది నల్లగా పెడితే ఉంటది అన్నమాట. ఇది నా ఓన్ డిజైన్ చేసిన ప్లాస్టిక్. ఎక్కడ దొరకవాయి అన్ని బాగానే చేసారు. ఓన్ డిజైన్ చేసిన. అది ఎక్కడ లీక్ కాదు, నల్లకి చూపిస్తారు కదా, ఆ స్క్రూ ఊడిపోతా అంటే పడిపోతా ఉంటది అది. చాలా బాగుంది. చాలా మంది ఇలా వాషింగ్ మిషన్ బకెట్ లో నీళ్లు పోసుకుంటారు. ఇదేమో పౌడర్. ఇది రాక్ సాల్ట్. మొత్తము మంత్లీకి ఇది 1 2 3 ఇట్లా సెట్ వస్తుంది అనమాట. సెట్ వచ్చేస్తుంది. ఇంకో సెట్ రెడీ. ఇంకో సెట్ అది ఎంత పడుతుంది సెట్? 475 పడుతుంది. తక్కువే కదా, 1 month వచ్చేస్తుంది. ఈ 3 ఇట్లా ప్యాక్ వచ్చేస్తాయి. బాగుంది అసలు. చూశారు కదండి ఎలా ఉందో. మీకు యూజ్ అయితే ఒక లైక్ కొట్టండి. కొత్తగా వచ్చిన వాళ్ళు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఒక లైక్ కొడితే నాకు ఎంకరేజ్మెంట్గా ఉంటుంది. ఇలాంటి మనకు యూజ్ అయ్యే వీడియో పెట్టడానికి నేను ప్రయత్నిస్తానండి. నేను ఎప్పుడైనా కానీ సారీస్ కలెక్షన్స్ పెడతాను. సరే, మా ఫ్రెండ్ వాళ్ళ ఇంటి వాళ్ళకు వెళ్ళినప్పుడు చూశాను, సరే యూజ్ అవుతుందని అనుకొని పెడుతున్నానండి. ఎప్పుడైనా హోమ్ టూర్ అయినా, ఒక ఇల్లు నచ్చినా కానీ, ఒక మనకు ఏదైనా నచ్చి నాకు మన వాళ్ళకు చూపించాలనుకుంటే కంపల్సరీ మీకు చూపిస్తానండి. నాకైతే పర్లేదు అనిపించింది. కాకపోతే మనకు డబ్బులకు ఇబ్బంది లేకున్నా కానీ, తర్వాత పని వాళ్ళతో సతాయించకుండా, ఇంట్లో పని తక్కువ ఉంటే మనం చేసుకోవచ్చు. ఎక్కువ పని ఉంటే మనం మిషన్ల మీద, ఇప్పుడు అన్నిటికీ వాషింగ్ మిషన్ వస్తుంది, బట్టలకు మిషన్లు వాడుతున్నాం, ఇప్పుడు అంట్లకు మిషన్లు వాడుతున్నాం, అలా వచ్చేస్తున్నాయి. కాకపోతే మనుషుల కన్నా ఇవి మాత్రం నీట్గా కడుగుతున్నాయండి. చూస్తున్నారు కదా ఎంత నీట్గా ఉన్నాయో. మనుషులు ఇంత నీట్గా పని వాళ్ళైనా మనమైనా స్టార్టింగ్లో మనం అంటే సరే ఇంత నీట్గా పర్లేదు, కానీ పని వాళ్ళు స్టార్టింగ్లో మంచిగా చేస్తారని తర్వాత మంచిగా చేయరు. ఇది మాత్రం మనకన్నా నీట్గానే కడిగింది అనుకుంటున్నానండి. మీరేమనుకుంటున్నారో చెప్పండి. పర్లేదా లేకపోతే మిషన్ వేస్ట్ అయింది? ఎందుకంటే మనం వాళ్ళు చూసేవాళ్ళు కామెంట్ చూసి కూడా వాళ్ళు మిషన్ తీసుకోవాలా వద్దా అనుకుంటారు అనమాట. అందుకనే చెప్తున్నాను, ఒక కామెంట్ పెట్టండి, తెలుస్తుంది. లేదు మేడం ఈ విషయం వాషింగ్ మిషన్ మేము వాడుతున్నాం, పర్లేదు తీసుకోవచ్చు అని, లేకపోతే వేస్ట్ అండి, ఏదో ఒక విషయం తెలుస్తుంది కదండి. నాకైతే పర్లేదు అనిపించింది. నీట్గా ఉన్నాయి కదండి, చూస్తున్నారు కదా ఎలా ఉన్నాయో. మనుషుల కన్నా ఇవే బాగోదాం. ఇప్పుడు మిషన్లే ఎక్కువ పనిచేస్తాయి కదా, మనం కరెంట్ ఉంటే చాలు మిషన్నే మనుషుల కన్నా ఎక్కువ పనిచేస్తుంది. బాగుందని నేను అనుకుంటున్నాను. ఇక సరే చూద్దాం, నేను తీసుకుంటానా లేదా. ఒకవేళ తీసుకుంటే మనకి ఎంత పడుతుంది ఏం కథనో నేను చెప్తాను. ఎలా కొనాలి, మనకు దాన్ని ఎలా యూజ్ చేయాలి, అవన్నీ దాని ఎన్ని రోజులు మనకు గ్యారెంటీ ఇస్తారు అవన్నీ తెలుసుకొని నేను మీకు చెప్తాను. చాలా నీట్గా ఉందండి. మిషన్ కూడా తక్కువ రేట్లో అయిపోతుందండి. 450 పడుతుంది మంత్లీ మనకి. ఇక అన్నీ చూసుకుంటే పర్లేదు అనిపించింది నాకు. మీరేమనుకుంటున్నారు ఓకే చెప్పండి. ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్.